สวัสดีค่ะ อยู่กับช่องครัวลำเพลิน คุณแม่สุภาพนะคะ ปลานิลสั่งไหน แต่ให้เขาทำมานี้ คุณแม่ทำอะไร ฮะ โอ้ อันนี้เธอว่าอะไรนี่ เธอว่าอะไร โอ้ย ดูสินะ เปิดกู้เลยนี่ เปิดกู้แล้ว นั่น โอ้ย เป็นตาสีแซ่บ ปลาอีเดือ ปลากระดี ปลากระดี มีหลายปลา มีปลาผสม เพราะว่าช่วงนั้นแขกหลอดเขาไปใส่ด่างนี่ตรงที่น้ำท่วม คุณแม่ก็มาเฮ็ดไว้ มันปีกว่าแล้ว ไป 2 ปี อันนี้คือมันกินได้แล้ว แม่ก็มาหมักไว้ หมักไว้ ได้มาเทื่อนั้นเทื่อละเก้าตัว 10 ตัวก็มาหมักไว้ หมักไว้ หมักไว้ มันก็ตัวแข็งแกแดง แล้วเฮาก็มาต้มน้ำเกลือใส่ ต้มน้ำตาลใส่ แล้วเฮาก็มาใส่ เฮาใส่ห้ำตั้งแต่ทีแรกเลย ใส่ห้ำแล้วก็มาใส่แป้งนัว แล้วก็ใส่ข้าวคั่ว คันธรรมดาเปิดออกมันสิแมงวันพึ่งพางพึ่งพางนี่ ข้างบนทำสปริงเกอร์ อันนี้บ่ มี นี่พี่น้องมาเบิ่งเด้อบัดนี้ คิดว่าสิบองมื้อแลง พะนะ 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 พยาบาลมาบองแล้วบัดนี้ เลยสิบองซั่นนี่ ปลาอีเดือ ปลาอีเดือ ปลาอีขาวก็มี ปลาขาว คันธรรมดามันสิพึ่งพางพึ่งพางนี่เนาะ นี่เห็นบ่ เอามาเฮ็ดเทื่อนั้นเทื่อนี้มันก็เลยเป็นปลาแดก ปลาแดก ติดมือแล้ว แกะเบิ่ง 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 มันหอมเด้ มันบ่เหม็นเด้ เก็บผักบุ้งมาลวกพร้อมเนาะ มันหอมเด้เติ้น มันบ่เหม็นเด้ คันธรรมดาเฮาเปิดออกมันสิเหม็นพึ่ง ๆ รสชาติเป็นไง นั่นเหมือนกับปรุงในตัวไปเลย เหรอ มันก็เป็นแจ่วไปแล้ว ก็เป็นในตัว ตัวข่อยก็ใส่แป้งนัวไหม ไม่ แบบว่าเป็นแบบพร้อมแจ่วเลยนะ พร้อมแจ่ว มีบักพริกอะ เฮาบ่ต้องใส่หยัง กินกับบักพริกหน่วยเลย เอาข้าวเหนียวมาจ้ำเลย ข้าวเหนียวมาจ้ำเลย สูตรของแม่ เอา แต่ว่ามีแต่ปลาตัวงามๆเนาะ เออ ก็ยังมาแม่สรรหามาเฮ็ด ปลาแดกบอง อันนี้จะตักออกนี่บ่เป็นหยังนี่สิบอง คุณแม่สุภาพ ฟัก สิบอง เดี๋ยวสิบอง บ่ฟัก ตำแหลก ตำแล้วเฮามาฉีก ฉีก ฉีก ตำเป็นตัวเลยจ้า ตำมัน ตำเป็นตัว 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 แซ่บๆ นัวๆ คือปกติตลาดสูตร เราโยง บ่ได้ไปแข่งเพิ่นดอก คนละ คนละสูตร เออ สูตรไผสูตรมัน คนละสูตร แล้วแต่ผู้ใดมัก แต่ของเราสิมีแบบกระเทียม หอมแดง เพราะเขาจะมีข่า มีอะไรใส่ ใช่ เราไม่มีสูตร เราไม่มีข่า นี่ดู มีแต่ปลาเนี่ย มักน้ำ สูตรของเราไม่มีข่านะจ๊ะ สูตรของแม่เนี่ยไม่มี นี่คือตัวงามๆ พี่น้อง ตัวงาม ๆ ปลาแดกไม่เอาแล้วขัดเนาะ เฮ็ดสร้างนี่ ต้องเป็นผู้เฮ็ดสร้างตั้งครัวปลาเลยงาม แต่ว่าลางอันก็บ่ตัดหัว คือแบบเฮ็ดแล้วๆ ใส่เลย ใส่ ยุ้มใส่เลย แต่ว่าคันธรรมดาเฮาเปิดออกนี่ แมงวันสิมาพึ่งพางพึ่งพางนี่ เหม็นนงเลย อันนี้ไม่มีจ้า ไม่มีนง ยังเหลืออีกกระปุกหนึ่ง เดี๋ยวสิเฮ็ดคลิปให้เบิ่ง พี่น้อง พุ้น กระปุกบักใหญ่ เป็น 10 โล กระปุกบักใหญ่ บ่ฮู้ว่ามันสิเป็นปลาแดกหรือมันสิเป็นปลาดาก ปลาเน่า ไปปรุงอย่างดิบดีคือกัน ได้เป็นปีแล้ว กินได้คือกันนั่นแหละ จัก ว่าแม่นนั่นรถลุงโจบ่ เออ คือ เออ คืออยู่ รถหรูรถหราไป มันหนักใช่ไหม อ้าว โอ้ย มาแล้ว ซุปเปอร์สตาร์เมืองไทย มาแล้ว มาโดยบังเอิญเนี่ยนะ โอ้ย สวัสดีค่ะบอส สวัสดีค่ะ สวัสดีค่ะซอ สวัสดีค่ะ จ้า อุ๊ย สวัสดีค่ะลำเพลิน โอ้ย มาหมดครอบครัว โอ้ย มันร้อนบ่ โอ้ย ร้อนทั้งวันเลย ก็เลยให้แม่ให้ลุงตู่ทำสปริงเกอร์ สวัสดีจ้าซอ ถึงว่าทำอะไร ครับ อุ๊ย คุณย่าเปิดกลุ คุณย่าเปิดสมบัติ เอาข้าวเหนียวมาจ้ำยังมา ปลาข้าวหอมค่ะ เราปรุงไป กินก็บักขาม แม่น ปกติมันจะตอง จะทำสะอาดนี่ ธรรมดานี่เนี่ย นี่แมงวันมาพึ่งพางพึ่งพาง แมงวันย่านไหม ต่อน้ำใส่ เนี่ย น้ำไหลลงเนี่ยด้วยเนี่ย น้ำไหลเราอยากเย็นกับสิกั้นห้องนี่ แอร์เนี่ย เขาสิกั้นห้องแอร์ที่ว่าเขา กั้นห้องแอร์ ให้ซ่างมาเบิ่ง ซ่าง พี่เติ้ลมาถึงเมื่อไหร่น่ะ เมื่อกี้นี่ครับ เขาเพิ่งมาถึงเลย เพิ่งมาถึง กินข้าวปุ้นไหม ข้าวปุ้นเหลืออยู่ เฮ็ดแต่หม่องนี้ซื่อเนี่ย ข้าวปุ้นอร่อย ไปชุดกูเลี้ยงเขาอยากได้เย็นไหม มีข้าวปุ้นอยู่น้อย เอาให้น้ำไหลลง ข้าวปุ้นเหลืออยู่ เปิดน้ำมันไหลน่ะ บ่ดอก อยู่หัวเต็นท์พอดี เต็นท์ทะลุลงมาพอดี ดูปลาเหรอ ดูปลาบอกเอาลงเอา ว่าสิไปหาหลวงพ่อ ดูปลา ไปดูปลาเหรอ ดูปลานู่นเหรอ ก็หน่อยที่ไปดูเมื่อกี้นี่ จะไปดูปลา จะไปดูปลาเหรอ ปลาอยู่ตรงไหน ไหนลำเพลิน ปลาอยู่ไหนล่ะ ปลาอยู่ในน้ำเหรอ ดีๆ นะ หลวงพ่อพันกับหลวงพ่อน้อม คนละเคิง คนละเคิง ข้าวปุ้นไหม ข้าวปุ้นมีอยู่นะ ร้องเพลงไหน ไหนว่าร้องเพลงอะไรได้ อร่อยนะ ลำเพลิน เราย่านนี่อย่างเราย่านประตูนี่ เราย่าน ต้นทื่อตันด้านเนี่ย ต้นทื่อตันด้านเนี่ย ใช่เหรอ เสียงเลย เสียงมันตู่ เสียงได้ เสียงเอาเลย ลำแพน ลำแพน โอ้ย อยู่นี่ อยู่นี่ ลำแพน อ๋อ อันนี้ บ่แม่นเราเห็นใบบักขามมันปลิว พัดลมถือกะย่านอยู่บ้านเฮือนก็ได้ ตอนแม่ไปปิดพัดลม กลัว กลัวทำไม กลัวทำไม กลัวอะไร เปิด เปิด อ่ะ เปิดเข้าไปลูกไป เอาเลย เดี๋ยวให้หน่อย ฝั่งนู้น ฝั่งนี้ไม่น่าหรอก ต้องลงฝั่งนู้น นี่ นี่ ไปเก็บเอา รับไปกล่องหน่อย เอามาให้ เออ เออ ก็ลงฝั่งนู้น คิดถึงป้าหน่อยไหมคะ คิดถึงค่ะ หลวงพ่อแล้วอยู่บ่ล่ะ เอาอันไหน เอาน็อตเหรอ เอาถุงโยนลงไปทางนู้นสิ โยนลงมา แล้วมันหัวเติ้ล พ่อเลยละบัดนี้ เอาน็อตในกล่องนะครับ น็อตในกล่องขาวๆ ขาวๆ นี่ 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 น็อตหนึ่งนะ น็อตขาว ๆ เติ้ลเอาน็อตให้ เอาใส่ เอาใส่ อันไหน ใส่ถุงให้หน่อย ลุงจะได้ น็อตสีไหน สีขาว น็อต น็อตในกล่องนั่นแหละ น็อตขาวๆ อันไหนรอ นี่ในกล่อง น็อตนั่นๆๆ เออ นั่นแหละ ใส่ถุงแล้วเอา โอ้ สีก็ม่วงเนาะ ม่วงมีบ่ม่วง มะม่วงสุกมาแล้ว เพราะว่ามันไม่ได้เฮ็ดแจ่วหยังเนี่ย มันปรุงเครื่อง มันแซ่บแล้ว มันนัวแล้ว มันอร่อยนัวแล้ว ค่ะ สำหรับคลิปนี้ไว้แค่นี้ก่อนนะคะ ไว้เจอกันคลิปหน้าค่ะ ปลาร้า ปลาร้า เจอกันคลิปหน้า เดี๋ยวแม่จะไปบองปลาร้า เจอกันคลิปหน้านะคะ เดี๋ยวจะได้บองปลาร้าสูตรของแม่สุภาพนะคะ ช่องคนอำเภอนะคะ